ครับ ส่ำเห็ดละโงกเนาะ ส่ำเห็ดละโงกขาวบาน ป๊าด ใหญ่ส่ำหน้าคนเลยเนี่ย นี่เด็ก โอ้ ดอกน้อยมัน ป๊าด เขียวงามแท้อันนี้ นั่น นั่น สี่ดอกครับ สี่ดอกนั่น หนึ่ง สอง นั่นดิ นี่ พอดีงามเลยครับ โอ้โห เบิ่งแน่พุ้น พี่น้องว่าหลายบ่ ไปพุ้น งามเลยนี่ สวัสดีครับ นี่ เห็ดดอกหนึ่งอยู่พี่ โอ้ ดอกเห็ดนี่คือโพดแท้วะ โอ้น่ะ ดอกเห็ด เห็ดตะไคร้ มื้อนี้หาเก็บเห็ดตะไคร้มื้อนี้ ไปอีก ไป พ้ออีกแล้วครับ นี่เด้ โอ้ ดอกใดก็ได้ เห็ดตะไคร้นี่ เห็นอีกแล้วครับ ใช่ล่ะ เนี่ยพ่นทางไหน เนี่ยพ่นเลาะออกมานี่ละ ตรงนี้ละ โอ้ จ้า สวัสดีจ้า มื้อนี้สิพาพี่น้องมาหาเห็ดตะไคร้ค่ะ ได้ป่น เห็นดอกหนึ่งนี่ โอ้ อ่ะ เดี๋ยวมาบางอย่าง เอาได้เห็ดเผิ่งพร้อมบ่ เห็ดเผิ่งเขาก็เกิด มันเกิดบ่หลาย ไปทางห่าง ไป ถ้าหาไปเรื่อยๆ กัน โอ้ นี่ดิเห็ดพ้ออีกแล้วนี่ โอ้ นั่น เก็บพ่นมาเก็บไปนั่น นั่น สามสี่อัน นี่ดิ โอ้ ดอกน้อยมัน ป๊าด เขียวงามแท้อันนี้ นั่น นั่น สี่ดอกครับ สี่ดอกนั่น หนึ่ง สอง นั่นดิ นี่ งามบ่ พี่น้องว่างามบ่นี่ งาม คนน่ะ ดอกงามดีเนาะ แต่ป่นแซ่บแต่เนาะ อันนี้เนาะ นี่ งามบ่ จะออกสีฟ้าๆ เลยนี่ อันดอกมันให้งามคักนั่น เห็นไหม ที่ออกในฐานะ นี่ โอ้ เบื้องหลังดอกมันเป็นสีเลยไหม แต่ป่นแซ่บมาก ดอกนี่ไงหน้าหนาน ป่นขึ้นอีกต่างหาก ดอกมุ้งดอกหอมบ่ ไปหาอีกไป ไปเรื่อย ๆ มีอย่างเดียวอยากดมน้ำบ่อนี่ ขนาดตะเลียมไม่ไงหาขนาด เอาแม่ เอาแม่ปาดตีนนะ มีอีกบ่ครับ ใต้ใบไม้มีบ่ ใส่เบียร์กับพวกปีนขึ้นมาเนาะ ได้พอป่นละเด่น ข้าวเดียวเนาะ พุ้นนะ ซ้ำสิป่นกับ โอ้ พุ้นนะ ป่นใหญ่เลยนี่ ป่นใหญ่เติบแล้วล่ะ เป็นกำลังใจให้พ่อใหญ่นากับแม่ใหญ่พ่นแหน่เด้อมื้อนี้ ไปย่างหานำกันบาดนี้ โอ้โห คักแท้นี่ ไข่นี่ ส่ำเห็ดละโงกเนาะ ส่ำเห็ดละโงกขาวบาน ป๊าด ใหญ่ส่ำหน้าคนเลยเนี่ย เห็นไหม ดมเบิ่งดูมันหอมบ่ ป๊าด ดอกใหญ่คักเนาะ ถ่ายรูปบ่ พอ ถ่ายรูป ปนเลยวะ ถ่ายรูปคู่กับเห็ดบ่ ดอกเดียวพอปน ป๊าด ต้องสะออนเลยครับเนี่ย ดอกข้างหลัง โอ้ แต่อยู่พี้ยังได้กินครับ หอมดีเนาะ หนามัน สั่งบ่จักสามสี่ดอกให้เนาะ หม่องนี้แหม คนเดียวเนาะ มีอีกบ่ครับ ไปหาไปอีก ไปหานำกันไป หาอีกครับ หาอีก ทางใดล่ะ นี่นะ นี่นะ ย่างมาใส่ล่ะ โคนต่อหน้าเคยได้ครับ สองครับ โอ้ ได้อันเดียวเลยนี่ ตา เสื้อครับ เคยได้อยู่หม่องนี้ครับ ห้าดอกกันไหมตอนนั้นไหม ตั้งแต่หัวปีนะครับ เป็นเสื้อมัน ไป หาไปนำกันอีก เอาได้อยู่นี่ ฝนตกเนาะ บ่หันบ่มีบ่จัก เห็นคือกันครับ ดอกหนึ่งครับ มีฮอยกิ้งกือกินครับ นี่ เกิดอยู่ข้างจอมปลวก นี่พ้นกันนะ ย่างก่อนแหละครับ ไป ฟ้าวย่างนำก้นเพิ่น เฮ้ย อยู่เปลี่ยนเถอะ เอาแม่ได้มาดอกหนึ่ง ดอกเดียว มันบ่มีบ่ อ่ะ ปลาตีนนั่นเลย ดอกงามเนาะ ไป หานำกันไปอีก เลี้ยวเห็นตะไก่เลยครับ ดอกนี้ บักใหญ่นึงเนี่ยนะ เห็ดโทนมันละออกดอกใหญ่เนาะ นี่ ดอกใหญ่บ่ โพนใดก็มีแต่โพนใหญ่ ดอก ทั้งดอกเดียว ดอกเดียวเด้มันละดอกใหญ่ อัปเดตในกระตาอยู่ ได้หลายบ่ ไปหาไปเรื่อยๆ วันนี้ กลับมาเที่ยงเลยครับ ก็ได้แน่อยู่ได้ละเห็ดก็ได้ เห็ดเผิ้งขาวน้อยสองดอก เห็ดกอใหญ่ กอใหญ่เริ่มเกิดแล้วครับ เห็ดอันนี้แกงหวานอยู่ เอาคือขาหักอันนี้ มันไปตองถืกมัน ตองอัดกะตามละขาหัก โอ้ นะ ดอกใหญ่แท้ แดง แดงแบบนี้บ่หึ่นเด้นี่ หวาน แดงแบบนึง แดงหวาน หวาน โอ้ กับเห็ดเผิ้งอันนี้ครับ แดงแบบนึงนั่นหึ่น ไป สิพาเพิ่นไปเก็บอิหยังเกาะมื้อนี้ สิพาไปเก็บแก้วมังกรพร้อม แก้วมังกร หลายเด้ อยู่สวนหลายว่าซั่น ฟ้าวมาเก็บแก้วมังกรแล้วครับ นี่เห็ดเผิ้ง อันนี้ก็แกงแซ่บ แกงกินเที่ยงเป็นหยังมื้อนี้ สิแซ่บเนาะ อ่ะ จั่งเมือพ้อกันอยู่บ้านครับ ก็ได้หลายเติบอยู่เด้เนาะ เห็ดเนาะ ได้หลายเติบอยู่ ระหว่างทางเมือครับ เห็นเห็ดเผิ้งอันนี้ครับ เห็ดเผิ้งสาดครับ พอดีงามครับ พี่น้องเห็นบ่ครับ เห็นอีกบ่ เห็นเพิ่มบ่ครับ หนึ่งครับ สอง เห็นอยู่นี่สองสามดอกครับ สองครับ สาม โอ้ โอ้ ปาดครับ ปาดครับ ดอกน้อยครับ โอ้ อันนี้ไหม ที่ พอดีงามเลยครับ โอ้โห เดี๋ยว เอากะต่ามาใส่ก่อนครับ พุ้นนะ สียงเครื่องบินครับ พู้นเพิ่นมาสำรวจครับ โอ้ เอากระตามาใส่ก่อนครับ ใส่กระตาไว้ซะก่อนครับ เดี๋ยวจั่งสิปาดตีนเอาเนาะ อันนี้ก็เอาครับ อันนี้ก็เอา กะแม่นครับ อันนี้กะแม่นครับ เดี๋ยวปาดตีนเอาซะก่อนบัดนี้ หมานบัดสิเมือบ่ครับ เอางามๆ เนาะ ไป ใส่กระตาเลยหาอีกครับ บ่แม่นมีอีกอยู่บ่ เห็ดเผิ้งชาดอีกแล้วครับ ปาดขาใหญ่ อันนี้เห็ดเผิ้งเขาครับ เห็ดเผิ้งเขา ผมรู้สึกว่าผมสิเห็นเห็ดเผิ้งเขาดอกหนึ่งอยู่เทิงหั้นครับ แม่นบ่ เลี้ยวไปขาขาวๆ ครับ แม่นครับ เห็นฮอดเห็ดปวกครับ เห็ดปวก เห็ดปวกปวกครับ หนึ่ง สอง โอ้ มีอีกบ่ล่ะ กำลังขึ้นครับ ใส่หน่อมีด นี่เลยครับ เพิ่มอีก โอ้ เดี๋ยวเคลียร์หาเห็ดปวกก่อนครับ นี่ จกออกก่อน คือแล้ววันนี้ครับ มื้อเช้าไปเก็บเห็ดตะไคร้กับยายพลกับยายนะ ก็บ่ปานใดครับ มาได้บัดสิเมือครับ เจียพี่ เจียเทิงนี้บัดนี้ มีบ่ล่ะครับ มา เดี๋ยวสิเหลาตีนเอาจักคราวครับ สรุปผลงานผมได้มาครับ เห็ดเผิ้งชาดกับเห็ดปวกครับ อันนี้สิเอาไว้ไลฟ์สดครับ ได้ปะสิลงมาให้เด้นี่ ต่อเห็ดตะไคร้ ยายพลเพิ่นสิเอาไปตลาดครับ อันนี้เพิ่นสิไว้แกงสู่พี่น้องกิน ไลฟ์สดกิน เด้ เห็ดเผิ้งเขา แหม ดอกงามแท้ มองละดอกสองดอกครับ ไป เดี๋ยวพาไปเบิ่งยายพลเก็บอันหมากแก้วมังกรครับ เดี๋ยวพาไปเบิ่งตอนยายพลเก็บหมากแก้วมังกรมื้อแลงพุ้นแหล้วเนาะ กลับมาบ้านครับ กลับมาบ้านแล้วมาตัดแก้วมังกร เบิ่งแน่พุ้น พี่น้องว่าหลายบ่ ไปพุ้น งามเลยนี่ อันนี้ยามมื้อแลงครับ แพนด้ามาแต่โรงเรียนแล้ว สวัสดีจ้า จ้า แก้วมังกรใส่ยายพล ม่อน อยู่หน้าเฮือนแพนด้านี่แหละครับ เฮือนแพนด้าก็อยู่หั่น เขาเจ้าตัดจังได๋ เนี่ย เบิ่งอีกคน แซมที่สอง เบิ่งอีกคนตัดนะ แฝด แก้วมังกรแฝด เอาเด้อ มากินนำกันเด้อ กินบ่เบิดเด้นี่ หลายปานนี้ แน่มันสุกแดงครึ่งๆ อยู่มัน อ๋อ ตัดหมด เออ ใส่ได้บ่ เสียเปลือนด้วย เออ น้ำคือตักนี่เปลือน ม่อน น้ำมันสี แดงงามแท้อันนี้ เอ้า มันหลายมื้อเนาะ เขาจังตัด หวานเลยแพนด้า กินสดๆ เลย ตัวนี้สุกบ่ สุกอะเนาะ สดๆ เลย กินคาต้น มีการกินคาต้นอีก ซิมมึงดู ซิม ซิม สีขาวครับมัน เป็นไง หวานอยู่ ผสมบ่ มันจืดๆ บ่ ว่านั่นล่ะ กินต่อ แต่เอาหม่องเดียวนี่ก็ได้เพิ่มกับตาใหญ่ล่ะ กกเดียวก็สิเต็มเลยครับ มันอันละสองเลยเนาะ ต้น เป็นงา ต้นเดียวกันแม่นบ่ แต่ว่ามันหลายเครือ กกใหม่ ทั้งผุนกับแมนครับ ใส่มาซิมนำแน่ ยังกินข้าว ใส่มาซิมเนาะ แบบนี้ มาซิมแน่หน่อย แบบ ผิดเอาเลย เอา นั่น มันน่ะสิเฮ็ดไว้ เอา อ่ะ มัน ปาดเนี่ย ทำลายหลักฐานหน่อยอ่ะ โอ้ ทำลายหลักฐาน ทำลาย อ่ะ ปาดเนี่ย สิซิม ทำลายอีหยังเกาะ นี่ปาดฝั่งนี้ เขาเอิ้นหยัง เออ มันจืดๆ ด้วยสิบอกให้ เอามีเปลือกนะครับ มาซิมครับ มาซิม มันๆ มาซิมมาแล้ว หวาน มาซิมนำกันเด้อ กินเบิดบ่ทั้งเฮากัน ส้ม บ่ทันได้เพี้ย ทันได้เพี้ย มันก็ผสม ของมันก็อยากกันบ่ มันจืด อ้าว ชิมเบิ่ง มันเอามาแค่ของส้มมากๆ ชิมเบิ่ง แซ่บ อ่ะ แซ่บเลย หน่วยบ่ได้บ่ อ่ะ มา อันเนี้ย แซ่บอ่ะ โอ้ย เอามาหาหน่วยเป็ดแต่แซ่บปะคะ แก่ไปเลยด้วยกัน คลิปนี้ได้เบิ่งเก็บเห็ดพร้อม เก็บแก้วมังกรพร้อมครับ มาเด้อ มากินนำกันเด้อ หลายปานนี่กินบ่เบิดเด้ นี่เป็นฮอดนี่นำขี้ดินเนาะ อุ้ย มันเอียงอะ มาไกลเด้ ตัดถืกมากมัน ข้าวเดียวเต็มกะตาแล้ว จะสิไปไว้ให้ มีจักกะตานี่ กะตาเฮาอยู่เฮือนเด้ กะตาหนึ่งมันสิเบิดอีกบ่กะตาหนึ่ง เอาแค่นั้นเบิดไปเถอะ เฮ้ย เฮ้ย ต่อ ต่อ โอ้โห มาเสร็จ ต่อมาจะใส่ แม่ง อันนั้นน่ะ แม่นสิบ่ กินบ่นี่ สนใจโพด มันสนใจนำคน โพด มันสนใจนำ นี่ ตัดข้าวเดียวมันกะตาแบบนี้ หน่วยใหญ่เนาะ โพด มันสนใจครับ แซ่บ แซ่บหยัง ส้มก็ส้ม ถ่าจัก 2-3 มื้อเนาะ จัก 2-3 มื้อครับ มันก็สิเพี้ย เราจะไปแช่ตู้เย็นไว้ ยามมันหวานจะกะกินเย็นๆ แซ่บ มันสิเป็นอีกเด้นี่เนาะ เป็นดอกอีก เป็นดอก เอาไปปั่น เอาไปปั่นก็แซ่บเลยเพิ่นว่า เอามา หวานคู่มื้อเลยก่อน มันพฤหัสหนา ซื้อตามน่ะ ปิดน้ำ ปลาหมึกมัน ปิดหยัง บ่ยามให้ปิด เพิ่นปาดกินเซย ไม่เห็นหยัง จักเฮาไผอยู่เบิดคืนน่ะคืน มาเดี๋ยวสิเอาไปไว้ถ่าเด้อ เอาตาใหม่มา ค่ะ ใส่ ตาใหม่มาให้ ตาอันหน่วยหนึ่งอีกอยู่เฮือน แล้วแหละครับ ข้าวเดียวได้สองกะตา เต็มสองกะตาเลย มันหน่วย เอาไม่ยังหยอกกันเฉย หน่วยใหญ่เนาะ มันกินแก้วมังกร นี่ครับ โอ้ อันนี้ รุ่นน้อย ต่อจังสิ ประมาณจัก 2 มื้อนะแม่ หวานเลย มันหลายมื้อแล้วเด้ เฮาออกจากต้นนะ เฮาวางไว้ ไว้จัก 2 มื้อ มันจังหวาน หวานดี รุ่น มื้อนี้พาไปเก็บเห็ด แล้วก็มาเก็บ แล้วก็มาเก็บแก้วมังกรนำกัน แก้วมังกร แล้วก็หมากถั่วดินอันนี้ครับ บ่ได้เก็บแล้ว ถั่วดิน ลกถั่วดินมาตากแดดไว้ ลกมาล้าง เอาไม่ยังอันนั้น พ่อของมันครับ คนละเฮือนแล้ คนละเฮือนครับ เฮือนใกล้ๆ กันนะ โดโด โดโด มันเป็นรอยลงซ่าหมกมันเนาะ โดโด เสย เอาเล่น มอน อย่าเฮ็ดใส่เด้นั่น พอเด้นั่น เพิ่นแล่นหาพ่อมันเลยครับ ไม่ได้พ่อเพิ่นจะได้ เพิ่นก็อันโดดสวบข้างสวบแอวเขาอยู่ เลียปากเขา ดีใจเนาะ พอดีขอน้องเพิ่นมาเลี้ยงครับ พันธุ์ใหญ่เลยนะ แต่ว่าบักม่อนบ่ใหญ่ดอก มันโตส่ำนั้นแหละบักม่อน มันจ่อย มันแล่นดู ออกกำลังกายดีเนาะ บักม่อนมันหุ่นดี บักถั่วดิน บักแก้วมังกรครับ ไป ขอบคุณหลายๆ ครับ เห็ดก็สิเกิดแล้วเนาะ ม่อน ม่อน ก็สิได้เบิ่งดูอยู่แล้ว แก้วมังกรไว้ กินบ่ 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 จั่งพ้อกันใหม่คลิปหน้าเนาะ สวัสดีครับ จ้า เย้า เว้า อยู่ดีมีแฮงกู้ผู้กู้คนเด้อ สวัสดีจ้า จั่งใดคือสิได้เก็บแล้วเนาะแม่เห็ด ได้อยู่ ฝนตกเริ่ม เห็ดเริ่มสิเกิดแล้ว ไปมื้อเช้าก็ได้แหน่อยู่ เห็ดเผิ่งเกิดเด้อเพิ่นน่ะ เห็ดเผิ่งเข้า จั่งใดจักสองสามมื้อเนาะ เห็ดเผิ่งเข้า เออ ฝนตก เออ จั่งใดเพิ่นน่ะเสาร์อาทิตย์ไปเก็บเห็ดสู่เพิ่นเบิ่งแหน่ เพิ่นว่าบ่ได้เบิ่งพระดาเก็บเห็ดโดนแล้วว่าซั่น เสาร์อาทิตย์นี่ล่ะ เออ เสาร์อาทิตย์นี่ออกแน่นอน เก็บเห็ดละโงกเนาะ เออ เพิ่นว่า เอาแพนด้าไปทางใด คือบ่เก็บเห็ดให้เบิ่งแหน่ เพิ่นว่า น่าบ่ไปจักเทื่อ น่าขี้คร้านไปแล้ว เริ่มขี้คร้านแล้ว เมื่อยปีนภูแล้ว เฮ้ แต่กี้แพนด้าแล่นอ้อมทีบเลย เออ เล่นอันนั้นเนาะ เล่น เออ หนชิดชาหน่อย ไปเร็ว สวัสดีจ้า บ๊ายบาย เห็ดออกรอบนี้ไปเด้อ บอกเพิ่นสิไปอยู่บ่ เบิ่งก่อน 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 ลางเทื่อก็ไปเนาะ ลางเทื่อบ่ไปเนาะ ถ้าอีแม่ไปจั่งไป ลางเทื่อ